హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈ వీడియోలో సేమియా సగ్గుబియ్యం పాయసం చాలా రుచిగా ఎలా చేసుకోవాలో చూసేద్దాం. ఫస్ట్ టైం నా ఛానల్ చూస్తున్న వాళ్ళు సబ్స్క్రైబ్ చేసుకొని పక్కన బెల్ సింబల్ని యాక్టివేట్ చేసుకోండి. ఇలా చేయడం వల్ల నేను అప్లోడ్ చేసే ప్రతి వీడియోకి మీకు నోటిఫికేషన్ రావడం అయితే జరుగుతుంది. స్టవ్ వెలిగించి ఒక కడాయి పెట్టుకొని అందులో 2 టేబుల్ స్పూన్ల నెయ్యి వేసుకొని ఇందులోకి 15 జీడిపప్పు పలుకులు కూడా వేసి వీటిని కాస్త వేయించుకున్న తర్వాత 10 ఎండు ద్రాక్షను కూడా వేసి వీటిని బాగా వేయించుకొని బాగా వేగిన తర్వాత వీటిని ఒక ప్లేట్లోకి తీసుకోవాలి. తర్వాత అదే నెయ్యిలోకి చిన్నగా కట్ చేసిన పచ్చి కొబ్బరి ముక్కలు కూడా వేసి వీటిని కూడా దోరగా వేయించుకొని వేగిన తర్వాత ప్లేట్లోకి తీసుకోవాలి. ఇప్పుడు ఇదే కడాయిలోకి మరొక స్పూన్ నెయ్యి వేసుకొని ఇందులోకి 1/2 కప్పు సగ్గుబియ్యం, 1 కప్పు సేమియాని వేసుకోవాలి. ఇప్పుడు వీటిని లో ఫ్లేమ్లో పెట్టుకొని సగ్గుబియ్యం పచ్చివాసన పోయి సేమియా మంచి రంగు వచ్చే వరకు వేయించుకోవాలి. సగ్గుబియ్యం త్వరగా ఉడకవేమో అనుకునే వాళ్ళు సగ్గుబియ్యంని సపరేట్గా వేయించుకొని సపరేట్గా ఉడికించి సేమియాతో కలుపుకోండి. చూడండి, ఈ విధంగా సేమియా సగ్గుబియ్యం బాగా వేగిన తర్వాత ఇప్పుడు ఇందులోకి 3 కప్పుల వేడి నీళ్ళను యాడ్ చేసుకోవాలి. వేడి నీళ్ళు వేసుకోవడం వల్ల సగ్గుబియ్యం త్వరగా ఉడుకుతుంది. ఇప్పుడు ఈ మొత్తాన్ని ఒకసారి కలుపుకొని మూత పెట్టి 5 నిమిషాలు మీడియం ఫ్లేమ్లో ఉడికించుకోవాలి. 5 నిమిషాల తర్వాత మూత తీసి చూసినట్లయితే సేమియా సగ్గుబియ్యం 50% బాగా ఉడికినట్టు తెలుస్తుంది. ఇప్పుడు ఇందులోకి 3/4 కప్పు బెల్లంని ఈ విధంగా కరిగించి ఫిల్టర్ చేసుకొని వేసుకోవాలి. బెల్లం ఇష్టం లేని వాళ్ళు షుగర్ని యాడ్ చేసుకోండి. అలాగే ఇందులోకి 2 కప్పుల పచ్చి కొబ్బరి పాలను కూడా వేసుకోవాలి. పచ్చి కొబ్బరి పాలు వేసిన తర్వాత ఒకసారి కలుపుకొని మూత పెట్టి మరొక 10 నుంచి 15 నిమిషాల పాటు ఉడికించుకోవాలి. ఈ విధంగా కొబ్బరి పాలలో సగ్గుబియ్యం సేమియాని బాగా ఉడికించుకున్న తర్వాత ఇప్పుడు ఇందులోకి ఫ్లేవర్ కోసం ఇలాచి పొడిని వేసుకోవాలి. అలాగే ముందుగా వేయించి ఉంచుకున్న కొబ్బరి ముక్కలు, బాదం, కిస్మిస్ని కూడా వేసి కలుపుకుంటే కమ్మనైన సగ్గుబియ్యం సేమియా పాయసం రెడీ. ఫ్రెండ్స్, ఈ వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరెన్నో వీడియోస్ కోసం నా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి.